안녕하세요. 여러분, 오늘은 제주도의 강풍과 폭우로 인한 항공편 결항 사태에 대해 이야기해 보려고 합니다. 최근 제주도에서는 310mm의 물폭탄이 쏟아져 항공편이 결항되는 상황이 빈번해지고 있습니다. 이러한 재난 상황 속에서 제주도의 재난 대비 체계가 과연 충분한지에 대한 의문이 제기되고 있습니다. 지금부터 자세히 알아볼까요? 제주도는 매년 태풍과 강풍으로 인해 자연재해에 노출되어 있지만 항공편 결항과 지연이 잦아지면서 재난 대비체계의 취약점이 드러나고 있습니다. 현재 제주도는 비상대책위원회를 운영하고 있으며 주민들을 대상으로 재난 대피 훈련과 교육을 실시하고 있습니다. 그러나 이러한 대비체계가 실제 상황에서 얼마나 효과적인지에 대한 의문은 여전히 남아 있습니다. 강풍과 폭우로 인한 항공편 결항은 제주도의 관광 산업뿐만 아니라 지역 주민들의 이동에도 큰 불편을 초래하고 있습니다. 관광객들이 제주도를 방문하지 못하게 되면 지역 경제에도 타격이 클 수밖에 없습니다. 따라서 이러한 상황에 대비함보다 체계적이고 신속한 대응이 필요합니다. 제주도는 앞으로도 자연재해에 대한 적극적인 대비와 대응을 강화해야 할 것입니다. 제주도는 항공편 결항과 같은 특수한 상황에 대한 대비체계를 보다 강화해야 합니다. 지속적인 훈련과 교육을 통해 지역 주민들과 관광객들의 안전을 보장할 수 있는 시스템을 구축해야 합니다. 이를 위해 지역 주민들과 관련 기관, 당국의 적극적인 협력이 필요합니다. 제주도의 미래를 위해 안전과 편의를 동시에 고려한 재난 대비체계를 구축하는 노력이 계속되어야 합니다. 이제까지 제주도의 강풍과 폭우로 인한 항공편 결항 사태와 재난 대비체계의 현황에 대해 알아보았습니다. 여러분께서도 제주도의 재난 대비체계 강화의 필요성에 대해 공감하셨길 바랍니다. 앞으로도 제주도의 안전을 위해 지속적인 노력이 필요합니다. 이상으로 제주도의 재난 대비에 대한 이야기를 마치겠습니다. 감사합니다.